నమస్కారం. మరో పరువు హత్య హైదరాబాద్లో కలకలం రేపింది. బేగం బజార్లో అతి దారుణంగా నీరజ్ను కత్తితో పొడిచి చంపేశారు అమ్మాయి తరపు వాళ్ళు. సంజన ఒకటే మాట చెప్తుంది, మా అన్నలే చంపేశారు అని చెప్పి. ఐదుగురంలో ఇన్వాల్వ్ అయినట్టుగా సీసీ ఫుటేజ్లో ద్వారా మనం తెలుసుకున్నాము. అతి కిరాతకంగా కత్తితో పొడిచి 20 సార్లు పొడిచి కక్షతోటి చంపేశారన్నట్టుగా చూస్తే మనకు అర్థమవుతుంది. ఒకసారి సంజనాన్ని పలకరిద్దామని ఇక్కడికి వచ్చాము, ఒకసారి తెలుసుకుందాం ఎప్పుడు వాళ్ళ వివాహం జరిగింది, ఎంత కక్ష పెట్టి చంపాల్సినంత అవసరం ఏమొచ్చింది సంజనతో మాట్లాడి తెలుసుకుందాం. సంజన, వి ఆర్ వెరీ సారీ, ప్లీజ్ కంట్రోల్ యువర్ సెల్ఫ్. थोड़ा जवाब दे दो, अब रात से दे रहे ना, अब लास्ट है. आई थिंक यू कैन अंडरस्टैंड तेलुगु प्लस मेरे हिंदी लो चपंडी परवा नहीं. हिंदी बोलो आप. बोलो सर, वो अरेस्ट होने से मेरे को मतलब नहीं है. वो लोगों को फांसी होना, मेरे हस्बैंड की वो लोग हत्या करें, मेरा हस्बैंड क्या बिगाड़ा वो लोगों का, जब मैं उनके लिए मर चुकी. मेरे फैमिली वाले बोले कि वो बच्ची मर गई हमारे लिए, तो मेरे हस्बैंड की हत्या क्यों करे सर, क्यों करे. मेरे को इंसाफ चाहिए सर. वो लोग नहीं मिले ना, उनकी अम्मा उनको लाके फांसी पे चढ़ाऊँ, उनके अम्मा बाबाओं को, मेरे को सब नहीं होना सर. मेरे साहब का, मेरे हस्बैंड का, मेरे को इंसाफ चाहिए सर. प्लीज़ आप लोगों से रिक्वेस्ट करती, प्लीज़ मेरा बच्चा है, 1 महीने का बच्चा है मेरा. मेरी शादी 1 साल ही हुआ सर, प्लीज़ मेरे हस्बैंड का मेरे को इंसाफ चाहिए सर, प्लीज़. బాలింత తను అసలు ఎంత కేర్ తీసుకోవాలి టైంలో, బట్ కానీ తను కన్నీటి పర్యంతం అవుతుంది. ఇంత దారుణంగా తన భర్తను చంపేస్తారని నేను ఊహించలేదు, అంత కక్షంలో పెట్టుకున్నారంటూ రోధిస్తుంటే నిజంగా బాధ అనిపిస్తుంది. పాపను చూడాలి ఒకసారి, ఎంత ముద్దుగా ఉంది, 1 నెలే అని చెప్పి. ఎప్పుడు స్టార్ట్ అయింది ఈ లవ్ అసలు? 2 సాల్ సే लव चल रहा था. उसके बाद में 1 साल हुआ उनका मैरिज, अप्रैल 13 को हुआ था उनका मैरिज. ओके. जब से उन्होंने वो बोल रहे कि हम उनको मारेंगे, कहीं भी मिलेगा तो मारेंगे, तो वो बार बार से बोल रहे थे. वो भागे तब भी उन्होंने बहुत परेशान करे हमारे को, तो भी हम उनसे बचा के इनका मैरिज करे कि भाई हम उन्होंने निकाले तो हमसे नहीं निकाल सकते ना, हमारे तो बच्चे है. उन्होंने तो तब भी तलवार लेके घूमे, तो आज तलवार से ही मार के ही रहे वो बच्चे को. इतनी बुरी तरह से मारे ना, अपन सीसी फुटेज में वीडियो भी नहीं देख सकते उनका, तो बच्ची देखे तो क्या होगा मैम. आज इसका क्या करेंगे हम भी, हम इसको कहीं नहीं, इन हमारी बच्ची है. नीरज गया तो क्या, इन हमारी बच्ची है, उनके भरोसे किसी के भरोसे नहीं छोड़ेंगे. हमको खाली इंसाफ चाहिए बस, और कुछ नहीं. हमको इंसाफ चाहिए बस, मेरी बच्ची को इंसाफ चाहिए. 2 इयर्स इन लव स्टार्ट. हां, ఎందుకు ఒప్పుకోలేదు వాళ్ళ మదర్ వాళ్ళు, ఎందుకు ఒప్పుకోలేదు? उनके घर से कोई नहीं, उनको प्रॉब्लम थी, लेकिन अब हम रहती तो सबको ही प्रॉब्लम है ना मैम. लेकिन है ना कि अब शादी भाग गए बाद में अपन क्या कर सकते. आजकल आम बात है, लव मैरिज तो कोई बात ये है नहीं ना. तो भी इतने बुरी तरह से कोई मारते क्या? इतना भी कोई बहन का नहीं दिखा उनको, किसी का भी नहीं दिखा क्या मैम? शादी कहाँ हो गया? शादी आर्य समाज में हुआ मैम. आर्य समाज इधर ही हैदराबाद में. हाँ, हैदराबाद. తర్వాత పెళ్లి తర్వాత వీళ్ళ పేరెంట్స్ నుంచి ఎలాంటి ఇబ్బంది లేదు? ఇంకో కోయిది హం నా ఉంకో హమారేసే మతలబ్ తా నా హంకో ఉన్సే మతలబ్ తా హం బి కుచ్ నహీ బోలే ఉనో బి హంకో కుచ్ నహీ బోలే బస్ హం అప్ని లైఫ్ మే థే ఉనో అప్ని లైఫ్ మే థే ఉస్కే బాద్ మే క్యో హమారి బచ్చీ కీ జిందగీ బర్బాద్ కరనా 1 సాల్ సే వో ఘర్ మే హీ థా అబ 1 మహీనే సే ఉనో ఖాలీ షాప్ పే ఆ రహా క్యో కుచ్ ప్రాబ్లమ్ హో గయే బోల్ కే घर में रखे अंदर अंदर उनके डर से कि उन्होंने कहीं कुछ हमारे बच्चे को कर देंगे. बल्कि 1 मंथ ही हुआ उनके दादा को कुछ प्रॉब्लम हो गई थी शॉप में, कुछ प्रॉब्लम हुआ तो उसका दिल रहता है, उसको भी छोटा बेबी हो गया. तो उसका बेबी हुआ तो उसको भी तो अब होता ना, मैं कमाऊ कितने दिन तक, मैं घर में बैठू कितने दिन तक, डरू. एक ना एक दिन तो सामना था, लेकिन इतना बुरी तरह से कि वो मारेंगे ये हमको भरोसा नहीं था कि हमारे बच्चे को आज जान से मार देंगे. పాప కదా, పాప పుట్టిందని తెలుసా వాళ్ళకి? సబ్ మాలూమే ఉంకో బచ్చా హువా సో మాలూమే హమ్ సబ్ ఫంక్షన్ కరే ఉస్కో ఉన్కి బేటీ ఖుష్ హై బోల్కే భీ ఉన్కో మాలూమే తక్లీఫ్ మే నహీ హై బోల్కే భీ సబ్ మాలూమే ఉన్కో కి భాయ్ మేరీ బచ్చీ ఖుష్ హై సబ్ హై అచ్చా హై ఫిర్ ఉన్కో క్యా ప్రాబ్లమ్ భాయ్ హమ్ భీ కుచ్ భీ ఉన్ను సబ్ బోల్ రహే దూసరో దూసరో కి హమ్ మారేంగే ఉస్కో మారేంగే తో దూసరో కి బాత్ కౌన్ కేర్ కర్తా భాయ్ హమారా బచ్చా 1 మంత్ సే ఆ రహా హై నా లేకిన్ ఉన్ను ఇత్నా ఇత్నా బురీ తరీకే సే మారేంగే హమ్కో యే ఉమీద్ నహీ థీ బస్ शादी से उन लोगों का क्या बोले, हमारे लिए बच्ची मर गई, आज के बाद में हम इसके हमारा कोई मतलब नहीं है, हमको इसी से कुछ लेना देना नहीं है. फिर क्यों मारे वो लोग? जब आपको कुछ लेना देना ही नहीं है ना भाई बच्ची से, वो बच्चे से, फिर क्यों? इतना ही आपका समाज बुरा है क्या? आर्य समाज इतना ही है क्या? ये इतना भी तो इंसाफ, इसका भी तो इंसाफ होना ना मैम.
फिर बच्चे आज हमारी है, हम इसको रखेंगे, हम इसको ये नहीं कि हम हमारा बच्चा गया तो हम इसको नहीं, ये बच्चे की जगह हमारी बच्ची है बस, हम तो उसी की तरह से बात तो इसी तरह से रखेंगे, जैसा इसका इसको जैसा जीना है ना, हम उसको वैसा ही जिंदगी देंगे, हम इसको बाहर नहीं निकालेंगे मैम, हम इसको बाहर नहीं निकालेंगे, हमारी बच्ची हमारा बच्चा गया दंडम पड़ता कूतर संजना बोलिए लास्ट ఏం చెప్తారు మీరు క్యా చాయే ఆప్కు మీకు బస్ ఇన్సాఫ్ చాయే మేరే హస్బెండ్ కా ఉన్ లోగో ఫాసీ దూ బస్ జబ్ తక్ మే మేరే హస్బెండ్ కి డెడ్ బాడీ మే నే ఉఠానే దూంగి జబ్ తక్ ఇన్సాఫ్ నే మిలేగా మేరే హస్బెండ్ కో वो लोग को फांसी तो जितने बीमार है ना मेरे हस्बैंड को पूरों को फांसी होना, अरेस्ट करने से नहीं होता कुछ, फांसी होना उन लोगों को भी, वो तो कभी भी छूट जाएंगे फिर भी अटैक कर देंगे, इस पे करेंगे, हमारे पे करेंगे, किसी पे भी करेंगे, उनका तो बदला कभी खत्म ही नहीं होगा। खचिता प्रोटेक्शन अने प्रोटेक्शन चाहिए आपको कंट्रोल थैंक यू सो मच संजना डोंट क्राई प्लीज एन చెప్పారు మీ తో నీరజ్ పన్నర్ లాస్ట్ లో మతలబ్ ఆప్కో క్యా బోలే ఉనో క్యా బోలే ఉనో ఇన్సాఫ్ చాయే మేకు బస్ ఆర్ కుచ్ నహీ చాయే మేరే బచ్చే కో ఇన్సాఫ్ చాయే మేరే బచ్చే కో భీ ఇన్సాఫ్ చాయే ఇత్తా చోటా చోటా బచ్చా హై మేరా హమ్ ఇస్కో దేఖ్ కే జియేంగే ఇస్కో దేఖ్ కే జియేంగే వో తో చలే గయా మే అమ్మ నీరజ్ ఎప్పుడు భయపడలేదా ఇట్లా చంపేస్తారో అని ఎప్పుడల్లా భయపడ్డాడా డరే డరే ఉనకో ఉనకో కుచ్ నహీ ఉనకో డర్ రహతా తో మేరే బచ్చే కో हमको डर था कि हमारे बच्चे को एक साल तक अंदर रखें, कितने दिन तक अंदर रखें, हमको हमको भी इंसाफ चाहिए ना मैम। చూసారుగా పెళ్ళై సంవత్సరం నరైంది వివాహం చేసుకుంటామని చెప్తే సంజన వాళ్ళ ఇంట్లో ఒప్పుకోలేదు, సరే ఒప్పుకోలేదు సరే అని నీరజ్ వాళ్ళ ఇంట్లో ఒప్పుకున్నారు, అంతా మేమే చూసుకుంటామని చెప్పి పెళ్లి చేశారు. ఆర్య సమాజంలో వాళ్ళ వివాహం జరిగింది. వివాహం చేసుకున్న తర్వాత చాలా చాలా ప్రాబ్లమ్స్ కూడా ఎదుర్కొన్నాము. ఇలా పుట్టింటి వారి నుంచి ప్రాబ్లం వచ్చినప్పుడు నేను పోలీస్ కంప్లైంట్ కూడా ఇచ్చాను అఫ్జల్గంజ్లో, కానీ తర్వాత ఎలాంటి చర్యలు వాళ్ళు తీసుకోలేదు. సంవత్సరంన్నర తర్వాత నాకు ఒక పాప పుట్టింది, పాప పుట్టిన తర్వాత ఎంత దారుణంగా ప్రవర్తిస్తారని నేను ఊహించలేదని సంజన చెప్తోంది. కఠినంగా వాళ్ళని శిక్షిస్తేనే నాకు సరైన న్యాయం అని కూడా సంజన చెప్తోంది. అలాగే వాళ్ళ అత్తగారి మాటల్లో కూడా మనం విన్నాము, మాకు కోడలు కాదు కూతురు, తనకి ఎలాంటి లైఫ్ కావాలంటే ఆ లైఫ్ ఇస్తాము, కానీ అంతకంటే ముందుగా నా కొడుకుని ఇంత దారుణంగా చంపేయడం ఎంతవరకు కరెక్టు, అసలు ఆ కూతురుతో సంబంధం లేదు అని చెప్పారు, ఆమె చనిపోయింది అనుకున్నాము, అవసరం లేదనుకున్న వాళ్ళు, మళ్ళీ అతనిపై ఇంత దారుణంగా ఇంత నిర్దాక్షిణ్యంగా దాడి చేయడం కరెక్ట్ కాదు, మేమేం పాపం చేశామంటూ తను ప్రశ్నిస్తూ ఉన్నారు. నిజంగా వరుస ఘటనలు చూస్తున్నాం, ఎంత బాధాకరం. చిన్న పాప ఉంది, ఆమెకి ఏమని సమాధానం చెప్తారు, తండ్రి ఏరంటే ఆ పాపకి ఏమని సమాధానం చెప్తారు. సంజన రోదనకి నిజంగా అదొక క్వశ్చన్ మార్క్ లాగానే ఉండిపోయింది. మేమేం పాపం చేశామని, మా బతుకు మేము బతుకుతున్నాం, మళ్ళీ పుట్టింటి వాళ్ళతో నేను కలిసిందే లేదు, వాళ్ళతో ఏం చెప్పిందే లేదు, నా కష్టంగానే సుఖంగానే నేను ఏం చెప్పుకోలేదు, అత్తిల్లే పుట్టిల్లగా భావించి నేను ఇక్కడ ఉన్నాను, నా లైఫ్ ఇక్కడ బాగున్నా కూడా నేను ఎప్పుడు వాళ్ళకి బాగాలేదని కంప్లైంట్ ఇవ్వలేదు, అయినా వాళ్ళు నా మీద, నా భర్త మీద, నా అత్తింటి వారి మీద కక్ష పెట్టుకుని మరి నా భర్తను ఎంత దారుణంగా కత్తిపోట్లకు గురి చేసి చంపేస్తారని నేను ఊహించలేదు. సరైన న్యాయం త్వరగా చేయండి, ఆ నిందితులు ఎవరైతే ఉన్నారో క్లియర్గా కనపడుతోంది, పేర్లు కూడా చెప్తున్నారు, మా అన్న వాళ్ళు కజిన్స్ ఎవరైతే ఉన్నారో వాళ్ళే అతి దారుణంగా చంపేశారు, వాళ్ళ కఠినంగా శిక్షిస్తేనే సరైన న్యాయం అంటూ సంజన చెప్పారు.